హలో అందరికీ, ఎలా ఉన్నారు? ఈరోజు మా ఇంటికి ఒక చిన్న పప్పి వచ్చింది. దీని పేరు మ్యాక్స్ అంట. చూడండి ఎంత క్యూట్గా బుజ్జిగా ఉందో. నాకంటే ఎంతో చిన్నగా ఉంది. నేనంత పెద్దగా ఉన్నాను, వీడంత చిన్నగా ఉన్నాడు. మా మమ్మీ డాడీ అంటున్నారు నేను అచ్చం ఇలాగే ఉండేవాడిని అంట చిన్నప్పుడు. నాకు ఇలాంటి చిన్న పప్పి కావాలి. సరే ఫ్రెండ్స్, నేను వీడితో ఆడుకుంటూ ఉంటాను. అతను మీకు ఈ వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. మనం నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.